އެކަމުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ހިތްވަރެއް ލިބިއްޖެ ބާ އަތޮޅުން. އަދި ހަމަ އެއާއެކީގަ ޕްރައިވެޓް ސެކްޓަރުން ވަރަށް ބޮޑު ހިތްވަރެއް މިއަދު ލިބިގެން ދިޔައީ. ބައިނަލްއަޤްވާމީ ޖަމިއްޔާތަކާ ޖަމާޢަތްތަކުން ވެސް ހަމަ އެހާ ބޮޑު ހިތްވަރެއް މިހާރު އަޅުގަނޑުމެންނަށް ލިބެމުން މިދަނީ، ދިވެހިރާއްޖޭގަ މި ބާވަތުގެ މަޝްރޫޢެއް ފަށައިގެން އަޅުގަނޑުމެން ހިންގާތީ. އަޅުގަނޑަށް ޔަގީންކަން އެބައޮތް މި ކަމަކީ ކުރެވިދާނެ ކަމެއް. އަޅުގަނޑުމެން އުއްމީދު މި ކުރަނީ ކުރިއަށް އޮތް 5 އަހަރު ދުވަހުގެ ތެރޭގަ އަޅުގަނޑުމެން ލަނޑުދަނޑިއެއް ކަނޑައަޅައިގެން މަސައްކަތް ކުރުން.